코골이 심한 어르신, 혀 운동 5분으로 조용해진 비결. 밤마다 천둥, 번개 소리에 잠 못 이루시나요? 옆 사람 코골이 때문에 잠 못 주무신다고요? 코골이 때문에 고민이라면 5분 혀 운동에 주목하세요. 코골이를 잠재우는 놀라운 비법을 알려드릴게요. 코골이는 좁아진 기도 때문에 발생하는데요. 혀 근육 약화가 원인일 수 있습니다. 혀 운동은 혀 근육을 강화하여 코골이 완화에 도움을 줍니다. 5분 혀 운동, 지금 시작합니다. 혀를 최대한 내밀고 5초 유지. 위로 쭉 5초, 아래로 쭉 5초, 왼쪽, 오른쪽으로 5초씩. 입 천장에 대고 5초 유지. 매일 꾸준히 하면 코골이 완화 효과를 볼 수 있습니다. 오늘부터 5분 혀 운동으로 편안한 밤을 만드세요.